52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގަ ވި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ، އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ، އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ، އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާ އެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ފުޅަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 މި ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި މި ޕްރޮގްރާމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިން އަހަރު ފުރުމާ ގުޅިގެން އެކި ވުޒާރާތަކާ އަދި ކުންފުނިތަކުން ވޭތުވެދިޔަ އިން އަހަރުތަކުގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މިގޮތުން މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ބަލާލަނީ އެމްޕީއެލުން މި ވޭތުވެދިޔަ އިން އަހަރުތަކުގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކަށް. މި މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާއެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޕީއެލްގެ ސީއީއޯ މުޙައްމަދު ވަޖީހު އިބްރާހިމް. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އަދި ކޮބާތޯ އެންމެ ފުރަތަމަ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ވޭތުވެދިޔަ އިން އަހަރު ކިހިނެއްތޯ ސިފަކުރައްވާނީ އެމްޕީއެލްގެ މަސައްކަތްތަކާ އަދި ޖުމްލަ ގޮތެއްގަ މި އިން އަހަރުތަކުގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތައް؟ އަޅުގަނޑު އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަދި ދިވެހި ރައްޔިތުން ވެސް ގަބޫލުކުރައްވާނެ ގޮތުގަ މި ވޭތުވެދިޔަ އިން އަހަރަކީ ޚާއްޞަ ގޮތެއްގަ އެމްޕީއެލްގެ ހަޔާތުގަ މިވީ 39 އަހަރު ތެރޭގަ ވަރަށް ކާމިޔާބު އަހަރެއް. ދެން އެ ކާމިޔާބުތައް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔައީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން. އެ މަސައްކަތްތަކުގެ ތަފްސީލު ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ދަންނަވައިދެވިދާނެ. އޭގެ ތެރޭގަ އެއްކަމެއް ގޮތުން ފުރަތަމަވެސް ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު އަޅުގަނޑުމެންނާ ހަވާލުކުރެއްވި މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ މެރިޓައިމް ދާއިރާއިން ރާއްޖެ މިހާ ކުރީގަ އޮތް ގޮތަށް މިދެންނެވީ ރައީސް ވެރިކަން ފެއްޓެވި އިރު އެ އޮތް ގޮތް ނޫން އެހެން ގޮތަކަށް ބަދަލުކޮށްލެވުން. އެ މަސައްކަތް ފެށި. އެ މަސައްކަތް ފެށުމަށްޓަކާ ކުރި އެންމެ މުހިއްމު ފުރަތަމަ ކަމަކީ، ދިވެހިރާއްޖޭގެ ހަޔާތުގަ ފުރަތަމަ ފަހަރަށް އިންޓަރނޭޝަނަލް މެރިޓައިމް ކޮންފަރެންސެއް ބޭއްވުން. ދުނިޔޭގެ ގައުމުތަކުގެ މިކަމުގެ އެކްސްޕާޓުން ގެނެސްގެން ދިވެހިރާއްޖޭގެ މެރިޓައިމް ކޮންފަރެންސެއް ބޭއްވި އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މިކަން ފެށުމުގެ ގޮތުން ފުރަތަމަ ކުރި ކަމަކީ. މިގޮތުން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ މިއަދާ މިދެން ނިމިގެން ދިޔަ އެއް އަހަރަކީ އެމްޕީއެލްގެ ހަޔާތުގަ އެމްޕީއެލަށް ވަރަށް ފާގަތި ތަނަވަސް އަހަރެއް ކަމަށް. ދެން ހަމަގައިމުވެސް އެމްޕީއެލް ކުންފުނި ހިންގުމަށާ އަދި މި އިޤްތިޞާދު ވަރުގަދަ ކުރުމަށްޓަކާ ވެސް ހަމަ މުހިއްމު ދައުރެއް އަދާ އެބަ ކުރޭ. ކޮބާތޯ މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މި އެމްޕީއެލްގެ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކާ އަދި އާމްދަނީއަށް ކިހާވަރެއްގެ ކުރިއެރުމެއް އައިކަމަށް މި ގަބޫލު ކުރެވޭތޯ؟ އަޅުމެން އެމްޕީއެލް މި ދައުރުގަ ފެށުމާ އެއްކޮށް ބެލީ ދެކަމަކަށް. އެއްކަމަކީ ތި ފާހަގަކުރެއްވި ގޮތަށް އެމްޕީއެލްގެ އާމްދަނީ އިތުރުކުރުމަށްޓަކާ އިޤްތިޞާދީ ގޮތުން މަސައްކަތްތަކެއް ކުރުން، އެއީ އެއްކަން. އަނެއްކަމަކީ އެމްޕީއެލް ކުރަމުންދިޔަ މަސައްކަތް، އެއީ މުދާ އަރުވާ ބޭލުން، އެ މަސައްކަތް އޭރު އޮތްގޮތަށް ވުރެ ބޮޑަށް ތަރައްގީކޮށް، ކަސްޓަމަރުންނަށް ފަސޭހަކޮށް ޚިދުމަތް ފޯރުކޮށްދޭނެ ގޮތްތަކެއް ހޯދުން. އެ ދެކަމެއް އަޅުމެން ފޯކަސް ކުރީ. އެގޮތުން އަޅުމެން އެއްކަމެއް ގޮތުގަ ކުންފުނީގެ މަސައްކަތް އަވަސްވާނެ ގޮތްތަކެއް ހޯދާ، އަދި ޚާއްޞަ ގޮތެއްގަ ކުންފުންޏަކީ ވަރަށް ބޮޑަށް ކޮންޖެސްޓް ދެންނެވި އެތެރޭގެ ޖާގަ ނެތުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ދަތިތައް ކުރިމަތިވާ ކުންފުންޏެއް މީ. އެހެންކަމުން އަޅުމެން ބެލީ ކުންފުނި އަލުން ރީއެރޭންޖުކޮށް، ކުންފުނީގެ މަސައްކަތް އަވަސްވާނެ ގޮތަކަށް ކަންކަން ބައްޓަންކޮށްލުން. އެގޮތުން ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހު ތެރޭގަ 1000 ކޮންޓެއިނާ އެމްޕީއެލްގެ ތެރޭގަ ރައްކާ ކުރެވޭނެ ގޮތް، މިދެންނެވި ގެންގުޅެވޭނެ ގޮތަށް ކަންކަން ހުންނަނީ ބައްޓަންކޮށްފަ. އެކަން އެގޮތަށް ކުރުމުގެ ސަބަބުން ނަތީޖާއަކީ އަޅުމެންނަށް މަސައްކަތް ކުރިއަށްވުރެ ބޮޑަށް އަވަސްކޮށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަން ފަސޭހަވެގެން ދިޔަ. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ކުރިއަށްވުރެ ދެންނެވި އެމްޕީއެލްގެ މިދިޔަ އަހަރަށްވުރެ ކުރީ އަހަރުތަކުގަ ހުރި މައްސަލަތައް ހައްލުވެ، މިދިޔަ އަހަރަކީ އާއްމުގޮތެއްގަ ޝަކުވާ، މިސާލަކަށް އަޅުގަނޑަކީ އެމްޕީއެލްގެ ސީއީއޯގެ މަގާމުގަ ހުރި މީހެއް. އަޅުގަނޑަށް އަންނަ ޝަކުވާތައް މުދަލުގެ މައްސަލާގަ އަންނަ ޝަކުވާތައް ވަރަށް މަދު. މުދާ ލަސްވެގެން، މުދާ ނުބޭލިގެން، ނުވަތަ އެހެން ވެސް މައްސަލައެއްގެ އަޅުގަނޑަށް އަންނަ ޝަކުވާތައް ވަރަށް މަދު. އެކަމަކު އަޅުގަނޑަކީ ކުރިން ވެސް އެމްޕީއެލްގެ މަސައްކަތް ކޮށްފަ ހުރި މީހަކަށް ވާތީ އަޅުގަނޑަށް އެނގޭ ކުރީގެ ދުވަސްތަކުގަ ހުރި މައްސަލަތައް. ބައެއް ފަހަރުގަ މަޖޫރީ މުޒާހަރާ ކުރި މަންޒަރު ފެންނާނެ ދިވެހި ރައްޔިތުންނަށް. އެކަމަކު މި ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ އެކަހަލަ އެއްވެސް ކަމެއް ނުފެނޭ. އެހެންވީމަ މުދާ އަރުވާ ބޭލުމުގަ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން އޮތީ ކުންފުނީގެ އާމްދަނީ އިތުރުކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. ރައީސުގެ އަޅުމެންނަށް ހަވާލުކުރެއްވި މަސައްކަތަކީ މެރިޓައިމް ދާއިރާއަށް ބަދަލުތަކެއް ގެނައުން. އެގޮތުން އަޅުމެން ފެށީ ދިވެހިރާއްޖޭގެ އެންމެ އުތުރުން ފެށިގެން އެންމެ ދެކުނަށް ކޮންކޮން ކަންތައްތަކެއް ކުރެވެން ހުރީ. އެގޮތުން އެއްކަމެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރާ ބަންކަރިން ޚިދުމަތް. އިނގޭތޯ، ބަންކަރިން ޚިދުމަތަކީ ހަގީގަތުގަ ވެސް ދުނިޔޭގެ ގައުމުތަކުގަ ކާމިޔާބާއެކު ހިނގާ މަސައްކަތެއް. އިނގޭތޯ، އިޤްތިޞާދަށް ވަރަށް ބޮޑު މަންފާއެއް ކޮށްދޭ ކަމެއް. ދިވެހިރާއްޖޭގަ ވެސް މިކަން ކުރުމަށްޓަކާ ވާހަކަ ދައްކަމުން ދާތާ ވަރަށް ޒަމާން ވެއްޖެ. އެހެން ނަމަވެސް، ހިތާމައެކު ފާހަގަކުރަން ޖެހެނީ އެއްވެސް ސަރުކާރަކަށް އެކަން ނުކުރެވުނެ. އެކަމަކު، މި ސަރުކާރުގެ ފުރަތަމަ އަހަރުގަ އެކަން ކޮށްފަ، އަޅުމެން އޮތީ އެ ނަތީޖާ ނެރެން ފަށާފަ. މިއަދު އަޅުމެންނަށް ބަންކަރިން ޚިދުމަތް ފެށިއްޖެ. ދެން އޮތީ ބަންކަރިން ޚިދުމަތް ފުޅާކުރުން. ކޮންމެ ކަމަކީ ވެސް ފެށުމަށްފަހުގަ ފުޅާކުރަން ޖެހޭ ކަމެއް، އެ ތަރައްގީ ކުރަން ޖެހޭ ކަމެއް. މިސާލަކަށް މީގެ ކުރިން، މިދިޔަ އަހަރަށް ވުރެ ކުރިން ނުވަތަ ކުރީގެ ވެރިކަމުގަ ބަންކަރިން ޚިދުމަތް ފެށިފަ އިންނަމަ އަޅުމެން ކުރާނީ މުޅިން އެހެން މަސައްކަތެއް. އެހެންވީމަ، އަޅުމެން ފުރަތަމަ ބިސްމި ކިޔާފަ ބަންކަރިން ޚިދުމަތް ފެށުމަށްފަހުގަ ދެން ތަރައްގީ ކުރަން މި ޖެހެނީ. އަޅުގަނޑު ހަނދާން އެބަހުރި، އަޅުމެން ބަންކަރިން މަސައްކަތު ތެރެއިން ފެނުގެ ބަންކަރިން ޚިދުމަތް ފޯރުކޮށްދިނީމާ، ރަނގަޅު، ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުމެން އަތުގަ ފުރަތަމަ ވަސީލަތްތައް ވަރަށް މަދު. އަޅުމެން ފުރަތަމަ ބަންކަރިން ޚިދުމަތް ފޯރުކޮށްދިނީ ހަމަ ލޭންޑިން ކްރާފްޓެއްގެ ކަޅު ހަން ބަހައްޓާ. އެއީ ހަގީގަތު. އަޅުމެން ބަންކަރިން ޚިދުމަތް އެގޮތަށް ފޯރުކޮށް، ފެނުގެ ޚިދުމަތް ފޯރުކޮށްދީފަ، އަޅުމެން ބެލީ އެކަން ތަރައްގީ ކުރަން. މިއަދު އަޅުމެން އޮތީ ދުނިޔޭގެ އެހެން ގައުމުތަކުންވެސް އެކަންތައް ކުރާ ގޮތަށް ބޮޑު ބާޖެއް އެ ޚިދުމަތަށް ނެރެފަ. އެމްޕީއެލުން ތައްޔާރުކުރި ބާޖެއް 200 ޓަނުގެ ފެން ރައްކާކުރެވޭ ބާޖެއް އޮތީ މީގެ ދެ ދުވަސް ކުރީގަ އަޅުމެން އެ ބާޖު ނެރުނީ، ޚިދުމަތަށް ނެރުނީ. މިހާރު އަޅުމެން ބަންކަރިންނަށް ފެނުގެ ޚިދުމަތް ދޭނީ ބާޖެއްގަ. ދެން ހަމަ މިއަދު މަސައްކަތް ފަށާގެން މިއުޅެނީ އެ ބާޖުގަ ފެން ޕްލާންޓެއް ބަހައްޓާގެން ފެން އުފައްދަން. އިނގޭތަ؟ އެހެންމާ، މިހުރީ ތަރައްގީ، މީ ކުރިއެރުމަކީ. އިނގޭތަ؟ އެހެންވީމާ، އަޅުމެންނަށް އާމްދަނީ ހޯދުމަށްޓަކާ ކުރެވުނު އެންމެ މުހިންމު އެއް މަސައްކަތް ބަންކަރިން ޚިދުމަތް. އަޅުމެން މި މަސައްކަތް ފެށީ އިހަވަންދިއްޕޮޅުގަ. އިހަވަންދިއްޕޮޅުގެ މަސައްކަތް ފެށުމަށްޓަކާ މީ ކުޑަ ކަމެއް ނޫން. ފުރަތަމަ ކަމަކީ އެތާނގަ ޖެހޭ ދުނިޔެ ގަބޫލުކުރާ އިންޓަރނޭޝަނަލް ޚިދުމަތަކަށް ވާތީ އެކަން ކުރެވޭނެ ވަރުގެ ނިޒާމެއް ގާއިމްކުރަން. އެއީ އައިއެސްޕީއެސް ގޭޓެއް. އައިއެސްޕީއެސް ގޭޓެއް ތައްޔާރުކޮށްފަ މިހުރީ ހާލި ފުލިގަމުގަ. އެވެސް ހަމަ ފުދޭވަރެއްގެ މަސައްކަތްތަކެއް. އެ މަސައްކަތްތައް ވެސް އެއް އަހަރު ތެރޭގަ ނިންމާލެވުނީމާ، ދިވެހި ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ، ކުރައްވާނެ އެމްޕީއެލުގެ މަސައްކަތްތަކެއް އަވަސް މުއްދަތެއްގަ ކޮށްފިކަން. އިނގޭތޯ؟ ދެން ހަމައެކަނި ދެންނެވީ ތެލާ ފެނެއް ނޫން. އަޅުގަނޑުމެން ބަންކަރިން ޚިދުމަތާ އެއްކޮށް ބޯޓު ފަހަރުން ބޭނުންވާ އެހެނިހެން ޚިދުމަތްތައް، ކާބޯތަކެތި ފޯރުކޮށްދިނުމާ، އަދި އޭގެ އިތުރަށް ސްޕެއާ ފަދަ ތަކެއްޗާ، ކުނި އުކާލުމާ، މިނޫން ވެސް ބޯޓު ފަހަރަށް ބޭނުންވާ ބަންކަރިންގެ ނިޒާމަކަށް، ބަންކަރިންގެ ޚިދުމަތް ހޯދަން އަންނަ ބޯޓަކަށް ބޭނުންވާ ހުރިހާ ޚިދުމަތްތަކެއް ފޯރުކޮށްދެވޭ ގޮތަށް މިހާރު ހުރި ކަންކަން ބައްޓަން ކޮށްފަ. މިކަމުގެ ސަބަބުން އިގްތިޞާދަށް ވަންނަމުން ދަނީ އެމެރިކާ ޑޮލަރު. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ އިގްތިޞާދަށް ވަރަށް ބޮޑަށް ނޫސްތަކުން ލިޔެމުންދާ ވާހަކަ 400 މިލިއަން ޑޮލަރުގެ ވާހަކަ. އެކަން ވާނެ. އިނގޭތޯ؟ ގަބޫލުކުރައްވަން ޖެހޭ ހަގީގަތަކީ ފުރަތަމަ ދުވަހު ނުވަންނަ، ފުރަތަމަ ދުވަހު ނުވަންނާނެ. ވަގުތުކޮޅެއް ބޭނުންވާނެ. އެހެން ނަމަވެސް ތަރައްގީ ވެގެން ދާއިރު އެއަށްވުރެ ބޮޑަށް ބޮޑު އަދަދެއް ވަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ އިގްތިޞާދީ ގޮތުން ވަރަށް ބޮޑު މަސައްކަތެއް ފެށިފަ. މީގެ މަންފާ ކުރާނީއަކީ ހަމައެކަނި އެމްޕީއެލްއަކަށް ނޫން. އެމްޕީއެލްގެ އިތުރަށް އެސްޓީއޯއާ އަދި އެހެނިހެން ކުންފުނިތަކާ އަމިއްލަ ފަރުދުންނަށް މީގެ މަންފާ ކުރާނެ. ހަމަ މިދެންނެވި ގޮތަށް މި ބަންކަރިން ޚިދުމަތް އަޅުގަނޑުމެން ވަނީ އައްޑޫ އަތޮޅުގަ އޮންނަ ހިތަދޫގަ އޮންނަ ޕޯޓުގަ، ހިތަދޫ ޕޯޓުގަ ވެސް ފަށާފަ. އެތާނގެ ކީވޯލުން މިހާރު ފެނާ ތެލުގެ ޚިދުމަތް އެތަނަށް އަންނަ ބޯޓު ފަހަރަށް ފޯރުކޮށްދެވޭނެ. އެހެންވީމަ މީ އެއްކަމެއް ގޮތުން އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ސީ ޓު އެއާ ކާގޯގެ ވާހަކަ އަޑުއައްސަވާނެ. މިދަންނަވަނީ ބޮޑެތި އިންޑަސްޓްރީތަކުގެ ވާހަކަ. އިނގޭތޯ؟ ދުނިޔޭގެ ގައުމުތަކުގަ އިގްތިޞާދަށް ދިރުން ގެނެސްދޭ ބޮޑެތި މަސައްކަތްތަކުގެ ވާހަކަ މި ދައްކަނީ. ބަންކަރިންގެ އިތުރަށް ސީ ޓު އެއާ ކާގޯ. ސީ ޓު އެއާ ކާގޯއަކީ ވެސް ދިވެހިރާއްޖޭގެ ޚިދުމަތް ހޯދުމަށްޓަކާ އެކަމަށް ބޭނުންވާ ފަރާތްތަކުން ވާހަކަ ދައްކަމުން އަންނަތާ އެތައް ޒަމާނެއް ވެއްޖެ ޚިދުމަތެއް. އެކަމަކު އެއްވެސް ބަޔަކަށް އެކަމެއް ކޮށްނުދެވުނު. އިނގޭތޯ؟ އެހެންވީމަ މިއަދު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވެރިކަމުގަ އެކަން ފައްޓަވާ ފެށިއްޖެ. އެ ޚިދުމަތް އެބަ ފޯރުކޮށްދެވޭ. އަޅުމެންނަށް ފުރަތަމަ ކާގޯ ޝިޕްމެންޓު ފޮނުވާލެވުނީ މިއަހަރުގެ މޭ މަހުގަ. އެއަށްފަހުގަ އެއީ ޓާކިޝް އެއާލައިން. މިއަދު އެ ޚިދުމަތް އެބަ ފޯރުކޮށްދެވޭ 11 އެއާލައިނަކުން. އިންޓަރނޭޝަނަލް ބޮޑެތި 11 އެއާލައިނަކުން ދިވެހިރާއްޖޭގެ މި އެއާޕޯޓުން ދުނިޔޭގެ އެއާޕޯޓްތަކަށް، އެމެރިކާ، ކެނެޑާ އަދި ޔޫރަޕުގެ އެހެނިހެން ގައުމުތަކަށް އެބަ ފޮނުވޭ މުދާ. މިހުރީ ކާމިޔާބުތައް. ދެން ސުވާލަކީ އިގްތިޞާދީ ގޮތުން ދިވެހިރާއްޖެއަށް މިކަމަށް މި ކުރީ ކޮން ފައިދާއެއްތޯ؟ މީ ވަރަށް މުހިންމު ކަމެއް އެނގެން. މި ފައިދާ އެބަ ކުރޭ އެމްޕީއެލްގެ އިތުރަށް އެއާޕޯޓާ އަދި އެމްއެސްއެސްއާ އަދި މީގެ އިތުރުން އަމިއްލަ ފަރާތްތަކާ އަދި އެއާލައިންތަކަށް ވެސް. އަޅުގަނޑުމެން ހިސާބުތައް ވަރަށް ރަނގަޅަށް ބަލަހައްޓަމުން ގެންދަނީ މޭ މަހުގެ ފެށި ޚިދުމަތްތައް ހަމަ މަހުން މަހަށް، ދެން ދުވަހުން ދުވަހަށް، މަހުން މަހަށް ކުރިއަރަމުން ގޮއްސަ މިހާރު އެއޮތީ ވަރަށް ބޮޑަށް ފުޅާވެފަ. ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ދޭތެރެއަކުން، މި ދޭތެރެއަކުން އިންޑިއާގެ ނޫސްތަކާ އަދި ބަނގްލަދޭޝްގެ ނޫސްތަކުގަ ލިޔެފަ ހުރި ދިވެހިރާއްޖޭގެ މި ޚިދުމަތް ފެށުމުގެ ސަބަބުން ދުނިޔޭގެ ބައެއް ގައުމުތަކަށް މި އާމްދަނީ ހޯދުމަށްޓަކާ މިކަމުން ލިބޭ މަންފާ ކުޑަވެގެން ދާނެ ކަމެއް. ރަނގަޅު ވާހަކައެއް. މިސާލަކަށް، އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް ބެލި ބެލުމުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް މޭ މަހުން މިއަދާ ހަމަޔަށް، މޭ މަހުން މިއަދާ ހަމަޔަށް 4.5 މިލިއަން ޑޮލަރ ދިވެހިރާއްޖޭ އިޤްތިޞާދަށް ވަދެއްޖެ. މިދެންނެވި 4.5 މިލިއަން ޑޮލަރަކީ އެއީ އެހެން ނޫންނަމަ، ދުނިޔޭގެ ކޮންމެސް އެހެން ގައުމަކަށް ވަންނާނެ ފައިސާ، ދުނިޔޭގެ ކޮންމެސް އެހެން ގައުމެއްގެ އިޤްތިޞާދަށް ވަންނާނެ ފައިސާ. އެހެންވީމަ، މިހުރީ މި ޚިދުމަތަކީ އިނގޭތޯ. މީގެ ފައިދާ މިކުރިއަކީ ހަމައެކަނި އެމްޕީއެލްއަކަށް ނޫން. އެމްޕީއެލްގެ އިތުރަށް އަދި މިދެންނެވި އެމްއެސްއެސްއާ، އެއާޕޯޓާ، އަދި އެއާލައިންތަކާ، އަދި އަމިއްލަ ފަރުދުން ވެސް ކުރާނެ އިނގޭތޯ. އަދި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަދި ފެންނަ މަންޒަރަށް ބަލާއިރުވެސް މި ޚިދުމަތްތައް ދަނީ ވަރަށް ބޮޑަށް ފުޅާވަމުން އިނގޭތޯ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެއް، ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ މި ނާޒުކު އިޤްތިޞާދަށް ދިރުން ގެނެސްދޭނެ ވަރަށް މުހިންމު ދެ ކަމެއް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގަ މި މައިގަނޑު ގޮތެއްގަ އިޤްތިޞާދަށް މި ހިއްސާކުރާ މި އޮތީ ދެ ދާއިރާއެއް. އެއީ ޓުއަރިޒަމާ މަސްވެރިކަން. އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ ރަނގަޅު ޓުއަރިޒަމް ހަމަ ދުވަހުން ދުވަހަށް، މަހުން މަހަށް، އަހަރުން އަހަރަށް ކުރިއަރަމުން ދޭ. އެކަމަކު މަސްވެރިކަމުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ކުރަނީ ކޮން މަންފާއެއްތޯ މިވެސް ބަލާލަން ޖެހޭ ކަމެއް. މިވެސް ބަލާލަން ޖެހޭ ކަމެއް. ކިހާވަރެއްގެ އާމްދަނީއެއްތޯ މަސްވެރިކަމުން ލިބެނީ؟ އަޅުގަނޑު ކޮންމެ މިއަދު އެ މައުޟޫޢަކަށް ދާކަށް ބޭނުމެއް ނޫން. އެހެންވެސް މިކަން ފާހަގަކޮށްލީ ހަގީގަތަކީ ވެސް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް މަސްވެރިކަމުން ލިބޭ އާމްދަނީ ރަނގަޅަށް ބަލާ ހެނެއް އަޅުގަނޑަކަށް ގަބޫލު ނުކުރެވޭ. ރަނގަޅު ޓުއަރިޒަމުން ވަރަށް ބޮޑު އެއްޗެއް ލިބޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން މިހާ މިދެންނެވި މިދިޔަ އަހަރުގަ މި ފެށި ދެ މަސައްކަތް އެއީ ބަންކަރިންނާ އަދި އޭގެ އިތުރަށް ސީ ޓު އެއާ ކާގޯއިން ހަމަ ވަރަށް ބޮޑު މަންފާއެއް ކުރަމުންދާނެ. މީ އެމްޕީއެލްގަ ވެސް ވަރަށް ބޮޑު މަންފާ ލިބިގެންދާ ދެ ކަމެއް. އަނެއް ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރި ކަމަކީ ލޮޖިސްޓިކް މަސައްކަތް ފެށި. ދުނިޔޭގެ ޕޯޓްތަކުގަ ހަމައެކަނި އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ ކަމަކީ މުދާ އަރުވާ ބޭލުމެއް ނޫން. ވަރަށް ގިނަ މަސައްކަތްތައް ކުރާ. އެގޮތުން ބައެއް ގައުމުތަކުގަ ވަރަށް ފުޅާކޮށް ކުރަމުން އަންނަ މަސައްކަތެއް ލޮޖިސްޓިކް މަސައްކަތް. އަޅުގަނޑުމެން މި ނިމިދިޔަ އަހަރުގަ އެމްޕީއެލުން ވަނީ ލޮޖިސްޓިކް މަސައްކަތް ފަށާފަ. އެކަން ވެސް ފުޅާ ކުރަން ޖެހިފަ އޮތީ، ފުޅާވަމުން ދަނީ. ލޮޖިސްޓިކް ގޮތުން ވެސް އަޅުމެންނަށް ހަމަ ރަނގަޅު މަންފާއެއް ލިބޭ. މީގެ އިތުރުން އަޅުމެންނަކީ މި ދިވެހިރާއްޖޭ ރިސޯޓަކަށް ބޭނުންވާ ބޮންޑުގަ ބަހައްޓާ ވިއްކާން ޖެހޭ އެއްޗެހިތައް ރައްކާކޮށް ބަލަހައްޓާ މީހުން. އަޅުމެން ބޮންޑުގެ ޚިދުމަތަށް 150 ކޮންޓެއިނާ ނެރެފި. އެއީ އެމްޕީއެލްގެ އާމްދަނީއަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެއް. ދެން އަޅުމެން ވަރަށް ބޮޑަށް އަމާޒުކުރި ކަމެއް މި ވެރިކަން ފެށުމާ އެއްކޮށް، ދިވެހިރާއްޖެއަކީ 98% ކަނޑު އޮތް ތަނެއް، އޮތް ގައުމެއް. މި ކަނޑުގަ މި ދުއްވަނީ އެކި ކަހަލަ އުޅަނދުތައް. އެހެންވީމާ، އެމްޕީއެލަކީ ވެސް ވަރަށް ގިނަ ވައްތަރުގެ އުޅަނދުތައް ގެންގުޅޭ ކުންފުންޏެއް. އަޅުމެން ބެލީ މި ނިމިދިޔަ އަހަރުގަ އެމްޕީއެލްގެ ޑޮކު ޔާޑުގެ އިތުރަށް ބޯޓު ޔާޑެއް ގާއިމްކުރަން. ބޯޓު ޔާޑެއް. އަޅުމެން ދެންމެ ދެ ފާހަގަކުރި ބަންކަރިން ޚިދުމަތަށް ނެރުނު ބާޖު އެއީ އެމްޕީއެލްގެ ބޯޓު ޔާޑުން، ތިލަފުށީގަ އޮންނަ ބޯޓު ޔާޑުން ތައްޔާރު ކޮށްފަ ނެރުނު މި ބާޖެއް. އިނގޭތޯ؟ އެހެންވީމާ، އަޅުމެންގެ ޑޮކު ޔާޑާ ބޯޓު ޔާޑުން އަޅުމެންނަށް އާމްދަނީ އެބަ ލިބޭ މިހާރު. ދެން މި މަސައްކަތް ފުޅާ ކުރުމަށްޓަކާ ކުޅުދުއްފުށީގަ އަޅުމެން ބަލަހައްޓަން ދެ ރީޖަނަލް ޕޯޓްސް، އެއީ ކުޅުދުއްފުށީ ރީޖަނަލް ޕޯޓްސްއާ އަދި އައްޑޫ ރީޖަނަލް ޕޯޓްސް. ކުޅުދުއްފުށީ ރީޖަނަލް ޕޯޓްސްގަ ބޯޓް ބަނުމުގެ މަސައްކަތް ރެޑީ ކޮށްފަ، ބޭނުންވާ މުވައްޒަފުން ހޯދާ، އެތަނަށް ފޮނުވާ، ބޭނުންވާ މެޓީރިއަލްސް ފޮނުވާ، މިވަގުތު އަޅުމެންގެ މަސައްކަތް ހުރިގޮތުން އަދި އެ މަސައްކަތް ފެށުމަށްޓަކާ ނުދެވިގެން އުޅެނީ. ﷲގެ ވާގިފުޅާ އެއްކޮށް މި ހަފްތާ ތެރޭގަ އަޅުމެންގެ ޓީމެއް ދާނެ އެ މަސައްކަތް ރަސްމީކޮށް ފަށަން. މިދެންނެވި މަސައްކަތް ފެށުނީމާ އަނެއްކާ އާމްދަނީ އިތުރުވެގެން ދާނެ. ދެން ސުވާލަކީ މިހުރިހާ ކަމެއް ކުރީމާ އެމްޕީއެލްގެ އާމްދަނީ ކިހިނެއްތޯ ވީ؟ އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަނީ އަޅުގަނޑަކީ ވަރަށް ރަނގަޅަށް ހިސާބުތައް ބަލަހައްޓާ މީހެއް. އިނގޭތޯ؟ އަޅުގަނޑު އަތުގަ އެބަހުރި 2002 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އެމްޕީއެލްގެ ފައިނޭންސް ހިސާބުތައް، ލިބުނު ހުރިހާ އާމްދަނީއެއް، ހިނގި ޚަރަދުތައް ވީ ގޮތެއް އަޅުގަނޑަށް އެނގޭ 2002ން ފެށިގެން. ނިމިދިޔަ އަހަރު ބަލާލަމާ ހިނގާ. ނިމިދިޔަ އަހަރުގަ އާ ހިސާބަށް އެމްޕީއެލްގެ މަހެއްގެ މައްޗަށް ލިބޭ އާމްދަނީއަކީ އެވްރެޖުކޮށް 6070 އާދައިގެ 2 މިލިއަން ރުފިޔާ. 60ގެ ތެރޭގަ ނުވަތަ 70އަކަށް ނާރާ 60 ނުވަތަ 65 މިލިއަން ރުފިޔާ. ނިމިދިޔަ މިދެންނެވި ހުރިހާ މަސައްކަތް ކުރީމާ، ކޮށް ނިމުނީމާ، އާމްދަނީ އިތުރުވާނެތަ؟ ނިމިދިޔަ ސެޕްޓެމްބަރ މަހު އަޅުމެންގެ އާމްދަނީއަކީ 91 މިލިއަން ރުފިޔާ. 70އިން ދަށުގަ ހުރި އާމްދަނީ އިތުރުވެގެން ދިޔައީ 91 މިލިއަން ރުފިޔާ. މިދިޔަ އޮކްޓޫބަރ މަހުގަ ހުރީ 92 މިލިއަން ރުފިޔާއާ. އެހެންވީމާ މަޑުމަޑުން ދަނީ. އަޅުގަނޑުގެ ޓާގެޓަކީ ﷲ ވާގިފުޅާ އެއްކޮށް މި އަހަރު ނިމޭއިރުގަ އެމްޕީއެލްގެ އާމްދަނީ 100 މިލިއަނަށް އެރުން. އެހެންވީމާ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެމްޕީއެލްގެ މުސްތަގުބަލް، އެމްޕީއެލްގެ އާމްދަނީ ވަރަށް ބޮޑުތަން ރަނގަޅުވެ، އެމްޕީއެލްގެ މުސްތަގުބަލް ވަރަށް ރަނގަޅަށް ކުރިއަރައިގެން ދާނެ. މިހުރިހާ މަސައްކަތަކީ މިދެންނެވި ގޮތަށް ރައީސްގެ ވެރިކަމުގަ ރައީސް ބޭނުންފުޅުވީ ދިވެހިރާއްޖޭގެ މެރިޓައިމް ދާއިރާ އިތުރަށް ފުޅާކޮށް، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ރަނގަޅު މަންފާއެއް ކުރާނެ ކަމެއް ކަމުގަ މެރިޓައިމް ދާއިރާ ހެއްދެވުން. އަދި އެމްޕީއެލްގެ މި އާމްދަނީ އިތުރުކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ވާހަކަ ދައްކާލާއިރުގަ، މާލޭގަ މި އޮންނަ ކޮމާޝަލް މި ޕޯޓްގެ އިތުރަށް އަދި އެކި ސަރަހައްދުތަކުގަ ޕޯޓްތަކެއް ތަރައްގީ ކޮށްފަ އެބައޮތް. ކޮބާތޯ މި ޕޯޓްތައް އިތުރަށް ތަރައްގީ ކުރުމަށް ކުރެވޭ މަސައްކަތާ އަދި އިތުރަށް މި ޕޯޓްތައް ހެދުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކެއް؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި މާލޭ ކޮމާޝަލް ހާބަ، މާލޭ މި ޕޯޓުގެ އިތުރަށް އަޅުގަނޑުމެން އެބަ ގެންގުޅެން ދެންމެ ފާހަގަކުރި ގޮތަށް ކުޅުދުއްފުށީ ރީޖަނަލް ޕޯޓާ އައްޑޫ ރީޖަނަލް ޕޯޓްސް. އިނގޭތޯ، ކުޅުދުއްފުށީ ރީޖަނަލް ޕޯޓްސްއާ އައްޑޫ ރީޖަނަލް ޕޯޓްސްއަކީ ވެސް، މިތަނަކީ ވެސް އެތާނގެ ހަޔާތުގަ 19 އަހަރު ވެފައި ދެ ޕޯޓް. މިއަދާ ހަމަޔަށް އެ ޕޯޓު ހުޅުވި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް އެއްވެސް ކުރިއެރުމެއް ނާދޭ، އެއްވެސް ބަދަލެއް ނާދޭ. ހުރިހާ ޚަރަދަކާ ހުރިހާ ކަމެއް ބަލަހައްޓަމުން އަންނަނީ އެމްޕީއެލްގެ ފައިނޭންސުން. މި ދެ ޕޯޓަކީ ވެސް ގެއްލުންކޮށް ހިނގަމުންދާ ޕޯޓެއް. އެހެންވީމާ މިއަދު އަޅުމެންނަށް ލާޒިމް ވޭ މި ދެ ޕޯޓު ވެސް އެންމެ ކުޑަމިނުން ބްރޭކް އީވެންއަކަށް ގެންދަން ނުވަތަ ގެއްލުން ނުވާ ޕޯޓެއް ގޮތުގަ ހަދަން މަޖުބޫރުވޭ. އަޅުމެން އައްޑޫ ޕޯޓަށް ވެސް އެބަހުރި ބޮޑެތި ޕްލޭންތަކެއް ރާވާފަ، އަދި ހަމަ އެގޮތަށް ކުޅުދުއްފުށީ ޕޯޓަށް ވެސް އެބަހުރި ޕްލޭންތަކެއް ރާވާފަ. އަޅުގަނޑު ބައެއް މި ފަހަރު މިހެން ޓީވީ ޕްރޮގްރާމްތަކުގަ ވެސް އެކަން ފާހަގަކުރަމުން އެބަ ގެންދަން. އަޅުމެންނަށް މިހާ ހިސާބަށް މިދިޔަ އަހަރުގަ ހާސިލު ކުރެވުނު، އައްޑޫ ޕޯޓުން ހާސިލު ކުރެވުނު އެންމެ މުހިއްމު ދެ ކަމަކީ، އެއްކަމަކީ ދެންނެވި ގޮތަށް ކީވޯލުން ބަންކަރިން ޚިދުމަތް މިހާރު ފޯރުކޮށްދެވޭނެ، ތެލާ ފެނާ ފޯރުކޮށްދެވޭނެ. ދެން އޭގެ އިތުރަށް މިދިޔަ އަހަރުގަ އައްޑޫ ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު ޝަކުވާއެއް އެބޭފުޅުންނަށް ބޭނުންވާ ކާގޯގެ ބާވަތްތައް އަގުހެޔޮކޮށް ލިބުމާ މިކަންކަން ނުވުން، މިކަންކަމުގެ ޝަކުވާއަކީ ވަރަށް ބޮޑު ޝަކުވާއެއް. އަޅުމެންގެ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ހުރި އައްޑޫ ޕޯޓަށް ވީވަރަކުން ވީހާ ގިނަ ބޯޓު ފަހަރެއް ދާނެ ގޮތެއް މެދުވެރިވުން. އެއީ ޕޯޓެއްގެ ބޭނުމަކީ ބޯޓު ފަހަރުތައް ދިޔުން. ބޯޓު ފަހަރު ނުދާ ކަމަށް ވާނަމަ ޕޯޓަކަށް ލިބޭނެ އާމްދަނީއެއް ނޯންނާނެ. އެހެންވީމަ އަޅުމެންގެ ޓާގެޓަކަށް ވީ އައްޑޫ ޕޯޓަށްވެސް ކުޅުދުއްފުށީ ޕޯޓަށްވެސް ބޯޓު ފަހަރުތައް ދާނެ ގޮތްތަކެއް ރޭވުން. އަޅުމެން އެ މަސައްކަތްކޮށް މިދިޔަ ވެރިކަމުގަ، މި ވެރިކަމުގެ އެއް އަހަރު ތެރޭގަ އަޅުމެންނަށް ވަނީ އައްޑޫ ޕޯޓަށް ދާއިމީ ގޮތެއްގަ އިންޑިއާއިން ކާގޯ ބޯޓު ދާނެ ގޮތެއް ރާވާލެވިފަ. މިދިޔަ ވެރިކަމުގަ ވެސް އެކަން ފެށި. ދެންނެވީ ނިމިދިޔަ ވެރިކަމުގަ އިބްރާހިމް ޞާލިޙް ވެރިކަމުގަ ވެސް އެކަން ކުރި. އެކަމަކު ދެތިން މަސް ދުވަހު ކޮށްފަ ހުއްޓާލަން ޖެހުނީ. އަޅުގަނޑު ބެލީ ދާއިމީކޮށް އެކަން ކުރެވޭނެ ގޮތަކީ ކޮބާތޯ. އެގޮތަށް ވިސްނާފަ އިންޑިއާގަ ތިބި މަސައްކަތް ކުރާ، ސަޕްލައި ކުރާ ފަރާތްތަކާ، ބޯޓު ފަހަރުތައް ދުއްވާ ފަރާތްތަކާ ވާހަކަ ދެއްކުމަށްފަހު އަޅުމެން ވަނީ ގޮތްތަކެއް ހޯދާފަ، ދަގަނޑު ބޯޓު ފަހަރުން އެ މަސައްކަތް ކުރާ ގޮތަށް، މުދާ ގެންދާ ގޮތަށް. މިހާރު މަހެއްގެ މައްޗަށް އެވްރެޖުކޮށް ތިން ބޯޓު، ހަތަރު ބޯޓު އައްޑޫ ޕޯޓަށް ދާނެ. އިނގޭތޯ؟ އެއީ ބޯޓުން ގެންދާނީ ކޮންސްޓްރަކްޝަން މެޓީރިއަލްސް، ޖެނެރަލް ކާގޯ، އަދި އޭގެ އިތުރަށް އައްޑޫ ރައްޔިތުންނަށް ބޭނުންވާ ކާބޯތަކެތީގެ އެއްޗެހި، މިސާލަކަށް ތަރުކާރީގެ ބާވަތްތަކާ ފިޔާ ބިސް އެއްޗެހި ގެންދާނެ. އެހެންވީމަ އެއީ އަޅުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބީ ރީޖަނަލް ޕޯޓެއް ގޮތަށް އައްޑޫ ޕޯޓް. ދެން އައްޑޫ ޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެބަހުރި ރޭވިފަ މަޝްރޫއުތަކެއް. އަޅުމެން އެ މަސައްކަތް ކުރެވޭ ހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ﷲ ވާގިފުޅާއެއްކޮށް ފެށޭ އަހަރުގަ ޖަނަވަރީ ފެބްރުއަރީ މަހު ތެރޭގަ އަޅުމެންނަށް މަސައްކަތް ފެށިގެންދާނެ، ތަން ތަރައްގީ ކުރުމަށް މަސައްކަތް ފެށިދާނެ. ހަމަ މިގޮތަށް ކުޅުދުއްފުށީ ޕޯޓަށް އަޅުގަނޑުމެން މިއުޅެނީ މިދެންނެވި ގޮތަށް އިންޑިއާއިން ބޯޓު ފަހަރު ދާނެ ގޮތެއް ނުރޭވިގެން. އެހެން ނަމަވެސް ދާދި ފަހުން އަޅުގަނޑު ވަނީ ކުޅުދުއްފުއްޓަށް ގޮއްސަ ކުޅުދުއްފުށީ ވިޔަފާރިވެރިންނާ ބައްދަލުކޮށްފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް މަހުގެ ތެރޭގަ ނޮވެމްބަރ މަސް ނިންމާ ޑިސެމްބަރ މަހު ތެރޭގަ އަޅުމެންނަށް ކުޅުދުއްފުއްޓަށް ވެސް ދާއިމީ ގޮތެއްގަ ކާގޯ ބޯޓު ފަހަރު ފޮނުވޭ ގޮތަށް ރޭވިދާނެ. ދެން ހަމަ އެއާއެކު ކުޅުދުއްފުށީ ޕޯޓުގަ މިދެންނެވި ގޮތަށް ޑޮކު މި ބޯޓު ޔާޑެއް މި ތައްޔާރުކޮށް، ބޯޓު ބަނުމުގެ މަސައްކަތަށް މިހާރު ރެޑީވެފަ ހުރީ. އިރާދަކުރެއްވިއްޔާ ހަމަ މި ހަފްތާ ތެރޭގަ އަޅުމެން މަސައްކަތް ލޯންޗް ކުރާނަން، މަސައްކަތް ފަށާނަން. އޭރުން އެއްފަހަރާ ތިން ބޯޓު، އަޅުމެން ފުރަތަމަ ބަލަނީ މި ގަލްފް ކްރާފްޓް ސައިޒުގެ ބޯޓު ލޯންޗް ފަހަރުތައް ބަންނަން. އެއްފަހަރާ ތިން ލޯންޗް ބަނދެވޭ ގޮތަށް މި ކަންކަން ބައްޓަން ކޮށްފަ ހުރީ. އެއާގެ އިތުރަށް ކުޅުދުއްފުށީގަ ޑޮކު ޔާޑެއް ދެން ގާއިމް ކުރާނަން. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު ވިސްނުމެއް މި ދެ ރީޖަނަލް ޕޯޓު ވެސް ތަރައްގީ ކުރުމަށްޓަކާ އިތުރު މަސައްކަތެއް ކުރަން. އެއީ ޕޯޓް ތަރައްގީ ކުރުމުގެ އިތުރަށް އާމްދަނީ ވަންނާނެ ގޮތްތަކެއް އެބަޖެހޭ ރާވަން. އެހެންވީމަ އިންޑިއާއިން ޚާއްޞަ ގޮތެއްގަ ކޮންސްޓްރަކްޝަން މެޓީރިއަލްސް އެ ސަރަހައްދަށް ގެންނަން. އެ ޕޯޓު މެދުވެރިކޮށް، އެ މަސައްކަތް މިހާރު ކުރަމުން މިގެންދަނީ އިންޑިއާގެ ޕާޓީއަކާއެކު ވާހަކަ ދައްކަމުން. މިކަން ގޮތަށް ހަމަޖެހިގެން ދިޔާމާ، އޭގެ މާނައަކީ ފުރަތަމަ އެ ސަރަހައްދުގެ ރައްޔިތުންނަށްވެސް ހެޔޮ އަގެއްގަ މިދެންނެވި މުދާ ލިބޭނެ ގޮތް ވާނެ. އޭގެ އިތުރަށް ޕޯޓަށް ރަނގަޅު އާމްދަނީ ލިބިގެންދާނެ. އިރާދަކުރެއްވިއްޔާ އެކަން ވާނެ. ދެން އޮތީ މާލޭ ޕޯޓް. މާލޭ ޕޯޓް ތަރައްގީ ކުރުމުގެ ވާހަކަ ދައްކާތާ ވަރަށް ޒަމާން ވެއްޖެ. އިނގޭތޯ، މާލޭ ޕޯޓަކީ މީގެ 39 އަހަރު ކުރިން ހަދާފަ ޕޯޓެއް. ޕޯޓުގެ ސައިޒަކީ 5 ހެކްޓަރ. ކުޑަކުޑަ ސައިޒެއް. އިނގޭތޯ، އެ ޕޯޓުގެ އެއްފަހަރާ ރައްކާ ކުރެވޭ ގޮތަށް ބެހެއްޓޭ ގޮތަށް މިހުރީ 2200 ކޮންޓޭނަރ. އެ ސައިޒަކީ. އިނގޭތޯ، 2200 ކޮންޓޭނަރ. މިހާރު އަޅުގަނޑުމެން އެއްފަހަރާ އެބަ ޖެހޭ 3600 ކޮންޓޭނަރ ބަހައްޓަން. އިނގޭތޯ؟ މިހާރު ބަހައްޓަން ގޮތަށް ވެސް އަޅުގަނޑު ދެންމެ ދެންނެވި ގޮތަށް އެ ކޮންޓޭނަރތައް ބެހެއްޓޭނެ ގޮތަށް ރީއެރޭންޖުކޮށް ތަންތަން ތަރުތީބު ކުރީމާ އިތުރު ކޮންޓޭނަރ ބަހައްޓަން. މިހާރު މާލޭ ޕޯޓުގަ ބެހެއްޓޭނެ އެއްފަހަރާ 3600، 3500 ކޮންޓޭނަރ ބެހެއްޓޭނެ. އެކަމަކު ސައިޒަކީ އެ ޕޯޓު ތައްޔާރުކޮށްފަ އޮތީ 2200 ކޮންޓޭނަރ. އެހެންވީމަ ބައްލަވާ ދެން ކިހިނެއްތޯ ވާނީ. މާލޭ ޕޯޓު ފުރިގެން ގޮއްސަ ހުޅުމާލޭގަ އޮތް އަޅުގަނޑުމެންގެ ޕޯޓު ތެރޭގަ ހުސް ކޮންޓޭނަރ ބަހައްޓަނީ. މިހާރު އެތަން ފުރިއްޖެ. އެތަން ފުރުނީމަ އަޅުގަނޑުމެން މިހާރު އެބަ މާލޭ ޕޯޓު ބަދަލުކުރުމަށްޓަކާ ތިލަފުށިން ބިމެއް ހޯދާފަ، ބިމެއް ހިއްކާފަ އެބައޮތް. އަދި ޕޯޓު ހެދުމުގެ މަސައްކަތެއް ނުފެށޭ. އެހެންނަމަވެސް އެ މަސައްކަތް ފެށެންދެން ވެސް އަދި ނިމެންދެން ވެސް އެބަޖެހޭ މަސައްކަތް ކުރަން. އެއީ ރާއްޖެ އަންނަ ކާގޯގެ އަދަދު ވަރަށް ބޮޑުތަން އިތުރު ވެއްޖެ. އަދި ކުރިއަށް އޮތްތާނގަ ﷲ ވާގިފުޅާއެކު މި ފެށޭ 2025 ވަނަ އަހަރުގަ ރާއްޖޭގަ އިޤްތިޞާދީ މަސައްކަތް އިތުރު މަސައްކަތެއް ފެށިގެން ދާނެ. ފެށިގެން ދިޔާމާ ރާއްޖެ އަންނަ މުދާ ވަރަށް ގިނަވާނެ. މިހުރިހާ ކާގޯއެއް ބެލެހެއްޓުމަކީ ނުވަތަ އަރުވާ ބެލުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާ، ޕޯޓުގެ ޒިންމާ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެ ގޮތެއް ހަދާފަވެސް ޖާގަ ހޯދަން. އަޅުގަނޑުމެން މިހާރު ތިލަފުށީގަ މިދެންނެވި ޕޯޓް ހަދަން ނިންމާފައި ބިމުގަ ވަގުތީ ކީވޯލެއް ޖަހައިގެން މިދެންނެވި ހުރިހާ ހުސް ކޮންޓޭނާއެއް ތިލަފުށީ ޕޯޓަށް ގެންދާ ގޮތަށް މިރާވަނީ. މިހާރު އެކަމަށް ބޭނުންވާ ހުރިހާ ތައްޔާރީއެއްވެ، ﷲ ވާގިފުޅާއެކު އަޅުގަނޑުމެން ކުރިއަށް ދެ ދުވަހު ތެރޭގަ މަސައްކަތް ފަށާނަން. މަސައްކަތް ފަށާ ނިމުމަށް ފަހުގަ ތިލަފުއްޓަށް އަޅުގަނޑުމެންގެ ހުސް ކޮންޓޭނާތައް ގެންދާނެ. ދެން އޮތީ ކޮންދުވަހުތޯ ޕޯޓު ހަދަން ފަށަނީ؟ އަސްލު ޕޯޓު. އެ ޕޯޓު ހެދުމުގެ މަސައްކަތަކީ އެ ސަރުކާރުގެ މަތީ ލެވެލްތަކުން ވާހަކަ ދައްކަމުން ގެންދާ ކަމެއް. އެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދެވޭ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަމުން މި އަންނަ ވާހަކަޔަކީ، ﷲ ވާގިފުޅާ އެއްކޮށް، 2027 ވަނަ އަހަރު އަޅުގަނޑުމެން ނިންމާނީ ކުޅުދުއްފުށީ، ސޮރީ، މާލޭ ކޮމާޝަލް ހާބާ ތިލަފުއްޓަށް ބަދަލުކޮށްގެން އެތާނގަ މަސައްކަތް ކުރަމުން އިނގޭތޯ. ދެން ހަމަ މިއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މީޑިއާތަކުން އަޑުއިވޭ، ބައެއް އަމިއްލަ ފަރާތްތަކުންނާ އަދި ބައެއް ސިޔާސީ ބޭފުޅުން ވެސް ކަންބޮޑުވުން ފާޅުކުރައްވާ ކަމަށް، ޕޯޓު ވިއްކާލި ކަމާ، ޕޯޓުގެ ކޮންޓްރޯލް ދޫކޮށްލި ކަމާ، އެގޮތަކަށް އެކަމެއް ނުވާނެ. ޕޯޓުގެ ކޮންޓްރޯލް އޮންނާނީ ދިވެހި ރާއްޖޭގަ، ދިވެހި ސަރުކާރުގަ، އެމްޕީއެލްގަ އޮންނާނީ، ދިވެހި ރައްޔިތުން އަތުގައި ހުރިހާ ބާރެއް އޮންނާނީ، ދިވެހި ރައްޔިތުން ޕޯޓު ހިންގާނީ. ދެން އެކަމަކު އިޤްތިޞާދީ ގޮތުން މިވަގުތުގެ ގައުމުގެ އޮތް ހާލަތަށް ބަލާއިރުގަ އަޅުމެންނަށް އަމިއްލައަށް އެކަން ނުކުރެވިއްޖެއްޔާ އެހެން ފަރާތެއްގެ އެހީތެރިކަން ހޯދުމަކީ އޮތް ކަމެއް. އެކަން މިކުރަނީ. އިރާދަކުރެއްވިއްޔާ މިގޮތަށް މިކަން ކޮށްގެން އަޅުމެން 2027 ވަނަ އަހަރު ނިންމާނީ މާލޭ ޕޯޓް ތިލަފުއްޓަށް ބަދަލުކޮށްގެން. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލާނެ ކަމަކީ ހާއްސަ ގޮތެއްގަ އަންނަ އަހަރަށް މި އެމްޕީއެލުން އަމާޒު ހިފާފަ ހުރި ކަންތައްތަކާ އެކީގަ؟ އަޅުގަނޑުމެން މި ރައީސް ބޭނުންފުޅުވެވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ދެމެހެއްޓެނިވި ގޮތަކަށް ތަރައްގީކޮށް ކުރިއަށް ގެންދަން. ޚާއްޞަކޮށް މެރިޓައިމް ދާއިރާއަށް ބޮޑު ބަދަލުތަކެއް ގެންނަން. އަޅުގަނޑުމެންގެ މަސައްކަތަކީ މަސައްކަތް ކުރުން. އެހެންވީމާ އަޅުގަނޑުމެން މި އަހަރުގަ މި އަޅުގަނޑުމެން ކުރިއަށް އޮތް އަހަރުގެ އެންމެ ބޮޑު ޓާގެޓަކީ އެއްކަމެއް ގޮތުގަ މިދެންނެވި ގޮތަށް މާލޭ ޕޯޓް ތިލަފުއްޓަށް ބަދަލުކުރުމުގެ މަސައްކަތް ކުރުން. ހަމަ އެއާއެކު އަދި އަޅުގަނޑުމެން އެބަހުރި ލާމަތޮޅުގަ ވެސް މެރިޓައިމް ހަރަކާތްތަކެއް ރޭވިފަ. މަސައްކަތް ކުރުން. އިރާދަކުރެއްވިއްޔާ މިހާތަނަށް އެ މަސައްކަތް ފެށޭނެ. އަދި ކުރިން ދެންނެވި ގޮތަށް އައްޑޫ ޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެތާނގަ އިންޓަރނޭޝަނަލް ފިޝް ހަބްގެ ވާހަކަ އަޅުގަނޑު އަބަދުވެސް ދައްކަމުން އަންނަ ވާހަކައެއް. އެއީ އެތާނގަ ވެސް އެކްޓިވިޓީސްތަކެއް ނުހިނގާ ކަމަށް ވާނަމަ ޕޯޓަކަށް އާމްދަނީއެއް ނުލިބޭނެ. އެހެންވީމާ އިހަވަންދިއްޕޮޅު، ސޮރީ، މި އައްޑޫގަ މި އިންޓަރނޭޝަނަލް ފިޝް ހަބެއް ގާއިމުކޮށް އެތަން ޕޯޓް ތަރައްގީ ކުރުން. ހަމަ އެއާއެކު މި ދެންނެވި ގޮތަށް ކުޅުދުއްފުށީ ޕޯޓް އިތުރަށް ތަރައްގީ ކުރުން މިކަން ކުރާނެ ގޮތެއް. މީގެ އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިހާރު މިއަންނަ އަހަރުގަ، މި ފެށުނު އަހަރުގަ، ރައީސު ދެވަނަ އަހަރުގަ، މި ދެންނެވި ރައީސު ދެވަނަ ދައުރުގަ މި ހާއަލިފު އިހަވަންދޫގަ ޑޮކްޔާޑެއް ހަދަން އިނގޭތޯ. އެ މަސައްކަތް ފަށާނަން. އެހެންވީމާ މި މަސައްކަތްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ މި ފެށޭ އަހަރު ތެރޭގަ ކުރިއަށް ގެންދާނަން 2025ގަ. އަދި އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ ބިލްޑިންގެ، އަޅުގަނޑުމެންގެ ބިމެއް ޕޯޓް ކޮމްޕްލެކްސް ބިލްޑިން އެއީ މިހާރު ފެނަކަ އިމާރާތް ހިންގާ މި ބިލްޑިން، އަޅުގަނޑުމެން އެތާނގަ މިހާރު މިވަނީ 25 ބުރީގެ އިމާރާތެއް ތައްޔާރު ކުރަން ރެޑީ ކޮށްފަ. މި އެތަނަކީ މާލޭގަ މިހާ ހިސާބަށް، ދިވެހިރާއްޖޭގަ މިހާ ހިސާބަށް ހެދޭ އެންމެ ފެންވަރު ރަނގަޅު، އެންމެ ބޮޑު ބިޔަ ބިލްޑިންގަށް ވެގެން ދާނެ. އެ މަލްޓި ޕާޕަސް ބިލްޑިންގ އެތާނގަ ހުންނާނެ ލަގްޒަރީ ހޮޓަލަކާ، އަދި މި ވިޔަފާރި ކުރެވޭނެ އެކި އެކި ނިޒާމުތަކާ، އަދި ޚާއްޞަ ގޮތެއްގަ ޕާކިންނަށް ތިނެއް ނުވަތަ ހަތަރެއް ފްލޯ ހުސްކޮށްފަ ބަހައްޓާނެ. ލަގްޒަރީ އެޕާޓްމަންޓްތައް ހުންނާނެ. އިނގޭތޯ ވިއްކާލެވޭނެ. އެހެންވީމާ މި މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފެށޭ އަހަރުގަ ކުރާނަން. މި މަސައްކަތްތަކާ އެއްކޮށް އެމްޕީއެލްގެ ވެގެން ދާނީ ދިވެހިރާއްޖޭގަ މިހުރި ކުންފުނިތަކުގެ ތެރެއިން އާމްދަނީ އެންމެ ގިނައިން ލިބޭ އެންމެ ފައިދާ ބޮޑު ކުންފުންޏަށް ހެދުމުގެ މަސައްކަތް ކުރަން. އިރާދަކުރެއްވިއްޔާ އެކަން ހާސިލް ކުރެވިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެން ޕްރޮގްރާމަށް ވަޑައި ހިއްސާކޮށްލެއްވި މައުލޫމާތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމަށް އެއް އަހަރު ފުރުމާ ގުޅިގެން އެމްޕީއެލުން ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިންމު މަސައްކަތްތައް. އުއްމީދުކުރަން މި ޕްރޮގްރާމްގެ ތެރެއިން އެމްޕީއެލުން މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ކޮށްފައިވާ މުހިންމު މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ލިބިގެންދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް.